來，閣再歡迎攏倒轉來收聽邊個福建的節目。這个禮拜咧，我頭就接落去講，頂一禮拜講無聊的飛機場的故事，但是講攏欲看啊，後尾後尾看甲去後尾，我特別 special bonus 予人看，我人淡薄錄音時淡薄出淡薄事，特別彼个 outtake 的 clip 共咱放放到佇後尾，可能人聽到這 episode 時接落去看我格林加布的 video。OK，當然接落去聽啊，看校長有著掠去做 spy 咧，閣看看啊，保險店有啥物件人講，欸，無好，到底飛機場無好的經驗，接落去聽邊个福建第二集飛機場的故事。OK，大家來來來錄音閣接到對，當晚 computer 爆炸者，所以當然袂，當然 OK 啊，當然咱去到對啊 live 到對特別第第二出，特別袂叫我錄掉。OK 啊，當今咱淡仔講甲物，哦，咱講甲阿龍講了了，特別咱無講講嘅事啊，對，我撳 TV 講啊，啊，保險店會講伊个 airport 的啥物件無無 experience 無好的事哈。無好啊！我對來 from Malaysia 就 transit 到 LA 點寫，了LA 有咧，真正奇怪的 LA，我冇啦。做咩事？我我 transit 呀嘛對，我喺對 Canada 嘛，所以我過 LA，了特別 LA 真奇怪的就，你著出來過 immigration，去夾 bag，對，過 custom，了著 check in，啊對，咯，成日慢慢咧，很老細時咯對。嗯。哇老，了是 the worst part 是啊，佢暫時我出行到行到時時行行到只去一嘅，只去半嘅啦。了是我來對啊嘛。了我話去夾你 bag 咯，過 immigration 無是話咩嘅了，because 我是 PR 嘅嗰啲個 US 嘅。So 我夾伊個，我夾 bag 我隨哦，有毋知幾卡 bag 我隨隨啊對，OK 過來。了是咪去 check in 咯，我啊未到你 check in counter 的時啊，我係講，我袂記起伊加先。我隨把你 bag 個了，我袂記起。哦，你 luggage 夾夾個了，你袂記夾，了你就倒對倒對去 carousel 啦，你是。無無無，啊你就我看著我講，你到 check in counter 就我看著我講，我袂記。欸，特別馬上咧，都當時，你格林加布。你袂行到對嘅，我是出下你 baggage area 咧，你愛入到對 check in 是 totally different 嘅嘛，有 security 嘅嘛，你袂行到對入嘅。所以我講咋，嗰時咧是就我看不要緊，不要緊，不要緊。你學冇啊？我人看到啊，你 check in 我係 baggage，嗰時講不要緊，不要緊，你袂學咯，我人家我伊伊毋知在做啦，我唔曉做。哦。伊來去個 radio someone 就去 retrieve。哦，I see。然後上這個 airport 計衰啊！我接 immigration 的時，就對著 check in，我就 check in 過，計計三八又毋知啦，到都是到 international 個出來，我入到對，因為是TSA，我記得 that time 囡仔的 food 嘛，like baby food 的 pouch 啊，成個你你使買一包一包的 baby food 啊，伊買伊人 check normally 啊，伊買好貴，unless 我做 full body 係咪？body search 係咪啊？哦，scan，你 scan 係你過你 scan 我聽過，normally 伊人伊人 just like swipe 個口爾，make sure 毋是講 bomb 啊啥物咧。伊只叫啊，計三八的時查某，伊伊伊伊也是愛做 body search。會會 pat down 嚇，會 pat down 啊？嚇 pat down。我較小的好路人，那是伊叫嗰一個查某，本是三八的時叫。然後伊講，either 你予我做 body search 或我點下隔你 baby food。小的啊，伊人，吼。所以嘛無法，咪是著做 body search stupid 的，特別。小做 body search 啊？伊啊，伊 pat down 你啊，pat 你。但講伊伊你帶著囡仔啦，伊個嫌疑你咩？是咯，他 only that time 爾，別個 airport 無的，伊人是 check 外口啊，你 packaging 啊物件了爾，伊人無伊人無 body search 你的，just because of like baby food 小的，假如講 LA airport 應該三百。欸，我無著過 baby food 吼，伊一罐一罐共你開吼，按呢叫你伊下一个物件，伊伊毋是毋是叫你食，伊毋是叫你食，伊是下一個 kertas litmus 下底希希望伊有翕伊個伊有 component 啊，伊個 tester 啊，你一罐一罐共你開啊，你顯啊，that time 是彼個 the one baby food 一罐一罐無開過的啊，開啊就會歹啊嘛。是啦，袂當係一罐一罐共你食啥，and then 你彼個thermos 的水啊，叫你開起來，伊無叫你啉，但伊個一罐一罐共 test 個了，哇，你顯啊意思。 Tapi 你看像啊 Australia 的 border 彼個戲啊，伊人做的彼個 documentary 啊，吼。Australia 誠嚴本的咯，伊成日講伊伊especially food 的 product 啊，吼，伊毋也是愛開來看的咧。不是這樣。喺你明白啦，有時你會使帶，你會食，你會摕成個成個只濟咧咩湖啊，啥物 plant 啊，伊 take over 樣的，這 native 的這 plant。 Custom，我人講的是 TSA，TSA 是哦 security，伊 check 你是 bomb 的，啊，伊 check 你是 bomb 啊，毋是 custom。 Security 的是佇佗落 start 還是伊 check？你入 airport 你會出去會會走，還是會入本身啦嚇？啊，before gate launch 的，啊。 Tapi 你你 tapi 你的啊，你點你你出來 LA 啊時，你 bag 夾入去啊時，你有過 security 咩？還是你 already 過？你是到底過嗎？我若是講你出來是，你若是到底 already 到底 airside 嘛？你到底 airside 啊嘛？所以你就免出去啊。 No，LA LA 大家 because domestic 佮 international 無相 building 的是毋是？過來走個出來啊，伊 driveway 啊，過來走入去嘛。喲，我頂當我是驚個亂哈。 LA 的 airport 是第一慘了的，我第一驚就是 LA。我若是講特別過 LA，我 try to find a flight to San Francisco instead of LA。LA airport 是第一慘。 LA，嗯。誒，特別我若是當去 LA OK 嘛？啊，I mean OK，定 maybe 定到時我會記記只集，特別當然 OK 啊喎。是講麻煩的是特別 from terminal to terminal 欲坐 bus 咯。伊無車，伊無火車，所以就坐 bus。無，and 閣不要緊 LA and DC。伊上坐 flight 平平接平平去平平落，所以誠濟工。誒，咱咱邊咧福建有，無坐。邊咧福建有 LA 人哦嚇。我知道，頂當時我是去揣彼個啊。 Maggie Maggie。哈哈，頂當時我有揣，頂當我有揣。啊，我就是 because 我小當然我有 time 過，我去 LA 就一 time 過。啊，對，條小大本是麻煩死啊。係咯係咯。無伊大不要緊，但係伊伊 system 叫會用咋，你知無？你袂用的時啊，我較會解呢。像你 international to international，你應該是一個 terminal 免閣一個出的。對，嗯嗯。對，無應該 check out 的 luggage。啊，閣 check out 閣 check in 就對寫話，閣著過 security 嘅，你 already inside security 啊。嗯，特別 LA 線的哦，嗯。了啊，我閣一個閣較好料。啊。啊，John，我逐逐去，較幾時足屆時就去 Atlanta。Atlanta airport 是誠大，有火車帶內面的。所以兩擺去，反正我去兩三擺啊。逐逐到就啲有事的喎，同你講，有一擺是我人蹛內面，但係我人蹛無相 terminal，所以嘛愛坐火車。你知火車個了落檔，你知這說，因為伊人講有人驗啊，suspected bomb。哦，哎喲，啊，落檔，了閣著行，instead of 坐火車，叫著行咯，terminal 就 terminal 到後壁去。了閣一擺是毋知這事，伊人講有人愛舉槍入來，蹛，特別我人蹛內面啦。欸無，就等我人無我人去等了，我人去等了，愛入 TSA，所排隊了的時，愛過 security，伊來該等，because 伊人 lock down one terminal，because 人講有人舉槍愛行過彼個 security，笑個半死啊！真係。我每路人去去 airport 是攏捌隨人食個 late 一去 airport 咧。我啥物意思？是講你你 late for 你 flight 啦。你去哦，我著過啊，我著過。講下。 Because 我人這邊你 winter 坐飛機啊，規日是啊 de-icing 啦，了有陣時伊袂 on time 的嘛。所以有一道是我去到甲，哇哦，我人欲蹛 San Francisco 換飛機去去 Australia，了我人的 flight delay，了伊講伊有 announce 嘛，講有六個人，but maybe 我人對袂著啊啦，了我佮阿毛包啦，閣有四個人嘛，伊人是坐 business class and first class 哦，我佮阿毛包兩人坐 economy 爾，所以伊共我人講，伊人予我人 10 minutes 爾就特別 from 落飛機去到彼邊啊。紅毛包一頭講到到聲，move everybody move aside, I'm missing my flight。你寫一隻牛啊，我就，我手我殺殺殺啦，你 just 叫我講 just follow me，我殺殺殺殺殺，我人走出來，我人到甲彼個 app 彼個 terminal 時啊，我人比彼個 first class 人夠。較快。欸，特別你是講哦，是 because 讓 first class 人先出，飛機先出，所以人咪一齊講。嚇，特別我驚落班，特別我毋知是伊人來做，because 我阮走走走嘛。未必都殺過人。我走走走走，我去嗰邊，oh these are the two that was on the same flight。我講你是講係咪來白虎啊？是咪咪？係咯，白虎食啊！我你我講一聽，我講聽我經驗知道，我請起來時啦，我係啊我。我欲 plan 咧，我是你在 before 你去 airport 你是邊講，OK，我7點半就欲出門，啊是幾時幾時就欲出門咧，到個 airport 是幾點幾點咯。所以我的 plan 咧是欲到 airport 咧是毋知7點半是8點到 airport，特別我7點半8點我較車。你按怎好？你好，我講毋是一人去啦，知道？我是參規定的人去，知道？我共人講，我就請起來，我講，Oh my God, I just woke up, you all go without me 啦！我共伊講，because 我無法啊嘛，你還是拄好吼，我是本來就家己換車，換車我閣是泊，我閣毋敢泊彼個我 airport 會真貴嘛，所以我就泊 satellite parking 嘅，我坐停巴士去 airport 就，我就就講我就是袂赴的，你我大家我拄好吼，拄好就是 Bruce 個人無時無去做工，知道？我就講，才載我去 airport。我講我來就我去 airport 我累了，我一頭無面出去，一頭物就請起來穿衫，一頭舉我的 bag，我好在 bag 好時啊，舉我的 bag 一頭出門，所以載我去 airport 嚟放，我就放我本來就 check in 的我的 luggage，我無 check in 我一頭好個在我的 luggage 以前兩三日的 trip 呢，所以我 pack 個啦物件是到佇南邊啊，我的 carry on 的，所以我的 check in luggage usually 毋是 carry on 的 size，所以我就一頭。過好個在我有 TSA PreCheck，但是我無 TSA PreCheck 我袂赴啊，因為伊個 line 啊，你欲過彼個這個 security line，unless 你去對面攏會使，你使去對面你共伊講我 flight 欲飛啊，樣會使先 check 你。但我過啊 TSA PreCheck，我一頭入去過啊，嗬，總個去邊是。馬路甲我的朋友，可能馬路甲欲 start 排隊欲 boarding 呢，好較濟我會赴。好好較濟咯，我是一頭飛機飛了，飛去我無有。你講你講，我共你講。我這個會記，佢一當時就是就是毋知去大陸轉來了了，去中國轉來了呢，就就停到 KL 了。了解隔日共坐飛機轉嘛，了呢就本時按呢款咯，睏了吼，睏睏睏了醒起來，死啊！Actually 伊閣有閣有淡薄點聲的啦，伊差毋多啊個閣有閣有一點鐘按呢款啦。特別呢，last time 嘛是 LCCD 咗，伊毋是 KLIA 2咗 LCCD，so 有 shuttle bus 本好啦，吼，你去到啦，有可能啦，你就袂袂 board 了的，because 啊啊，伊伊毋知是幾分鐘還是就就一個了嘛，關門啊嘛，所以你你就袂袂入了嘛，所以我就是去到彼邊了，了我我愛入還是伊莫予我入，伊莫予我入，了伊叫我講，你就欲買過飛飛機單，所以結果我就欲買買過另外一張。我著過時是本是本是 winter time 啦，坐飛機去到 KL 坐 MAS miss the last flight to Penang 啦，無無無無 ticket 了，伊 because 我的飛機換嘛，伊關門啊，莫予我。誒，伊叫我，伊共我講，就欲等明仔載，伊叫我閣就欲買飛機飛機票，我死莫買，紅毛包本死莫買，我閣睏佇 airport 閣舉伊風扇。啊！伊風扇，我閣擼伊風扇。我咧買買咧，你按怎好啊？嚇！了明仔載時啊，閣是彼個彼個兩個是查某來啦，我我會認伊面啦，伊閣佇主動的，你就看著我人就會特邊嘟嘟嘟嘟嘟嘟，紅毛包一頭徛隔壁按呢款，I'm not paying。哦。我徛佇紅毛包後尾，伊予我人過哦。哦，予你人過啊！莫予紅毛包共我兩人死莫予，死閣鹹濕閣無鐳，咱莫予，咱是嘛 just 講 I won't pay, I won't pay, I won't pay。咱我 ticket，because 我 ticket 無用嘛。10名就變成你 flight 嘛無用咯。但是伊去叫伊 super，伊叫伊 supervisor 來，supervisor 毋知講啥物，我本袂曉聽。但是伊 But 你是 connecting flight 來遐？我人坐彼个飛機，actually 我人飛入去的時，毋是坐 MAS，毋知是坐 KLM 喲。然後坐到個 KLM 了，到個 KL 的時，然後我人特別坐一個 domestic flight 去檳城，特別我人的飛機到個 KL 的時上晚，伊講伊門冚了，伊莫予我人入。了，然後你就毋是你的 fault 啦嘛，就毋是你的錯。啊，我是感覺毋是我的錯啊，你飛機特別伊講，這个是你的代誌，毋是伊的代誌。伊本是對，伊本是對，是伊代誌。特別我人共伊正是，我有一張 ticket 我無用著，你 just 共我相換咧 ticket 爾嘛？我毋是講坐過你 ticket right，我是彼個想我看戲，彼个戲我袂看，共你換單。伊講袂使，伊講著欲過買，了我人講我人莫過買，了莫過買啊嘛莫嘛是莫莫走徛佇伊 counter 莫走，硬硬攏除了。了伊嘛是叫伊 supervisor，伊叫伊 supervisor 來咯，because 伊袂走嘛，我人是頭一個 customer 嘛，because 我人蹛邊過名嘛。了伊嘛予我人過去。阿龍，我 update 來，我未 check in。我就講噶啦。 So 嗬，我就欲係咪咯？So 我就完全啊，我就欲睡這个彼个啊，啊是我一頭舉頭我 luggage 去外口的 hotel，啊唔係茶米粉厝啊。啊是，都我會使一頭，若是講我舉到我 luggage，我會使去落啦，你去樟宜 airport 落過啦，有誒，樟宜 airport 按呢 international 的 airport。特別我同你講 US 無啊，since 9/11起我伊 locker 共 remove 㗎啦遐，because 驚人下 bomb 佇啲 locker 時，so 我毋知，我拄最好咧，就是若是講我會到新加坡咧，我 check in 我 hotel，還是因為咧下了我的 bag 了。寄去，特毋知會使啦。但是我寄，會使啦，有 concierge 嘛？哈，所以我會使寄我的 bag 去講，OK，我今暝我 event 了啦，我共轉來睏，了嘛就早起會使去然咯，嗬。有啦，新加坡有啦，baggage storage。有啊有啊。有。啊，若是講我莫去睡 hotel 咧，我就是 baggage storage 咯。若是講我愛睡 hotel 來講，未必我會使寄予這便宜呢，John 啊，一日無你18塊新加坡多了呢。啊啦，我知，我毋是講鐳的頭路，我是講若是講我欲去，你是講鐳的頭路。無無，我若是講我欲去學到 hotel 咧，嗬，我總是閣欲去 check 我的 luggage 到底我的。無，你 hotel 直直是輕的物件呢嘛，你愛夾你愛用的物件呢嘛，你按呢大 luggage 對 US 總是欲轉去 hotel。特別我去 hotel，你的沙本，唔是沙本，你的是啦， whatever 啦，你的啊啊你啊，是啦嘛，這個麵啊，個了，你這邊轉去嘛。無，毋是，所以若是講若是我去蹛彼个 Crowne Plaza 哈，我去蹛 Crowne Plaza 的 hotel 啦，伊是蹛佇 Terminal 2 嘛，所以我嘛是 check in 我 luggage 我一頭出來的時，我一頭我免閣去我的，我就過去舉我的這 luggage 去 check in 喎。對，我係 anyhow 我特別考慮啊嘛，飛機，啊咪毋是 hotel。你 check in hotel 就 hotel 你隨你點聲啦，看你點聲是會使 check in 袂使 check in 的。哦，你是蹛彼一暝爾嘛是？一暝爾對。啊，按呢款 OK 啦，definitely OK。特別我特別較早到。 After 3 p.m. 會使 check in。就是咯，我成日是袂到 3 p.m.，所以我毋知按怎啊當今。袂緊，這你袂到 3 p.m. 會使 check in 本呢，但是講你是一點幾二點啊，會使的。伊有咧點常常有所在話咧，讓予你 check in 呢。但是無來講咧，無來講我嘛是暫時性下到佇伊的彼个 locker 為先哦，了是。這個來也會使哦。有趁 check in 的時間來，OK OK。你原本會使交代，原本你是就送去你房間，予你袂使。哦，你毋是成個家己 locker 呀，這是 service 嚟吼。按怎會送去你個房間？哦，你是講蹛佇 hotel 的位？OK OK OK。hotel 面貴本啊，頂是300塊一暝 US。嚇？OK 嘛，300塊一暝。一暝 US 三百塊真貴仔哦。貴啊貴啊！Crowne Plaza 咗，Hello，Crowne Plaza 咗。我係邊個成日阿 John 你看去睏一暝。哦，無咪得喎。嗯，無得啦。係咧，你個蹛你好 hotel 都咪蹛個辦機 hotel 咯。所以我免啊，我一頭係蹛佇 locker，咩事啦？你你你無無，就請驚，我毋知總是我講到這句，我叫著我的彼个 AI 都嚇我。好啦。先拎去啊。無，你你你你去新加坡是 just 愛去一个 event？哈，一个 event 哈。你愛寄有這物件。免寄免免寄講，我就是講我趁物件放掉，我嘛是免寄，但我 luggage 當今我閣無，我就是講我未趁 check in 啊，我就是講 check in 嚟講，我 check in 甲了物件，了我干焦寄到我 backpack，了我 backpack 去伊个 event 了，我會使倒轉來 airport 的位。寄我啦，特別我未 check in 喎，that time the problem is 我未 luggage 我未 check in 過。轉 US 啊，曉。哈哈哈。哦。 So I think 啊，我你後我咪就會睡學到啦，because 頂當我睡，我是想講講我趁 check in 我 luggage 嘅時候，彼個 time 時候，我會使去到路本使嘛，當叫我俾我，當我都加掉我 luggage 嘛。無無無，你 luggage 毋是會使有位通收的，毋是咩？就會使。就是咯，就是講就是直接欲18箍。啊，嘛都。就是咯，當今就欲一般一般有淡仔有講，伊講若是講伊去 terminal 拄大 Crowne Plaza 的話咧，伊 might as well 一頭寄我 luggage 去 concierge hold on until 啊。問題是你愛寄按呢濟物件，我跟我我看我看看破淡薄了吼，收到 airport 了，我去大 hotel 免寄按呢濟物件。伊個 hotel 是佇 airport 內面本，是 just 無仝 terminal 爾。麻煩嘛。日本咯，就是就解講，等陣，你嘛是欲再看彼個 baggage storage 是佇佗一個 terminal。無仝呀吼，I think 逐個 terminal 有啦。對對對對，有有，一二三四有個了，有個了。 OK。啊，得咧有個了。所以啊，特別若是講要較便宜 hotel 買 classic Crowne Plaza 咧喎。 I mean 講到新加坡 airline 啊，無新加坡我 airport 的 hotel 嘛，airport hotel。哈，airport hotel 哈有。就係咪樟宜 Inn 按呢啊？免啦，按呢款的伊，樟宜旅館。啊，你講呢個特別嘛？無，我意思是講，如果特別塞按呢坐卡的去 check in，按呢是毋是麻煩？所以我是感覺咧，嗬，我是感覺咧，你叫你愛用的物件係佇一個 bag 裏面，就是你愛記彼個。然後厝內個了係到佇係佇我欲 depart 的 terminal 的 luggage 的你看你都 locker。特別我共你講啦，你按呢款的按呢款的啊，卡無頭線啊，嚇！你一道去街變個死咯，我 charger 喺佇彼個 bag 裏邊。特別啊，你 luggage 嗬，John 啊，你 luggage 嗬，伊毋是一頭的咩？就是我共你講，一道我無相，一道我無相飛機是 separate 的新加坡的無相，一另外買。哦，真係毋知告訴我這個沒有啊。我無咪明白嘛，這都是一個 Air Asia 去佮新加坡去。我是一道的情形是較特別淡薄。就是講講咪，基督的 storage 冚。哦。OK，Crowne Plaza 啦。新加坡 airport 咪是有一個 Aerotel 咩？誒，Aerotel 本 OK 嘅 Aerotel 是啥物來？是佗佗落嘅。 Aerotel 的 hotel 本是 OK 嘅啊。 Aerotel 是佗佗落。 terminal 內面的，呢個 terminal 內面的。特別 Aerotel 的 terminal，你去 check in 你 hotel 啦，嗬，了你就下你物件到邊了，了你就會使出去啊咯，出去啊，了過再轉入來 terminal 咯。伊有 by the hour 的 booking 阮的，你愛 by the hour 會，你愛 per day 會。我4點鐘以前會使 check in，that means 我是我8點飛機是9點幾嘅，所以4點鐘是這樣，9點十幾我就使 check in 啦，特別都無開過，毋知 terminal。我 terminal 無冚的，比較貴一點嘛。伊個伊無，I mean 我 check in 的咧，彼個 check in 的 crew 嚇。 Check in is not more than 伊寫 4 hours。 2 to 4, 2 to 4 hours，啥物是講9點的 flight，that means 是5點早起應該是開啊。無得對啊。應該是無啊無得，I think 3點鐘啊。A lot of airport 是3點鐘 before for international。 OK，了啊啊，死我 terminal 2 的，這 baggage 嗰隻，哎呀，這個到底是這個 Crowne Plaza 做的物件。伊日日欲來彼大 hotel。我共你講，伊先寫條名 T2 operations are temporarily suspended until further notice。你咪寫 email 叫 bombard 樣咯。無你你你若是講 When can you have the next further notice 啊？啊，can you please make sure that before no When is on the when is no notice not so far away？誒，啦，當今無你較7月，爾你10月較。閣三四個月個對本對本，特別嗬，我是想講欲想講想變變咧嗬，欲去較方便的辦法咯。若是若是講方便來講嗬，我會使，若是講我特別揀掉我 luggage，我會使一頭到底坐車靠我 luggage 過去，免咯嗬，係到啲 hotel，係到啲 airport 嚟較方便咯。特別若是 D2 D2 無開，D2 的對會 luggage 無開來講，我嗰度 D1 或 D4，我 I don't think D D2 24 hours 係唔是咩？無，伊是講當伊時 renovation 所以伊會無開，無這個 service。哦，啊！真你扮雜派下，因為你會使，I mean 講你會使，你嘛先 check 先啦，你 check 伊個樟宜 Airport 的 website 啦，你嘛知講有咯，你就是當今就 check 講無，當今 Aerotel 是啥物物件？Aerotel 到 D1 呢？我仲已經看掉 Aerotel 是 D1。哦，Aerotel 是 D1 呢。So D1 啊，actually D1 D2 D3 D4 無講誠大的問題啦，你第二日較早出門就使啦嘛。好啦好啦，我是無啊，even 伊絕大本好，你但都是會做到的。我是成個講，我是驚講，let's say 我去到，當啊你好，我當然就欲揣 hotel 就對咯。啊！我去揣啥物 hotel 本好。你你 definitely 你特別困 hotel 的嘛？這個無通走。我當時無困的，我是去樓去食物件，食物件坐坐坐啊！嚇，閣去北京樓坐。我按呢款若是講按呢款，我 feel 到你會忝你咗，你變成飛到彼邊，你閣欲去𨑨迌者。係啦，我共你講，哎喲，忝你獨孤啊！ OK，so let's say 講我睡 hotel 來講，特別我 maybe 我出去我去共讓阿個啊。哦，D2 upgrading renovating。嗯，你話睡 hotel，你睡 hotel，你炒米粉共炒粿條，閣會使去睏者。炒米粉，炒米粉炒粿條，maybe 會炒米粉睏起來未啊？你睏起來。炒米粉啊，還是閣閣這個嘛？閣有啊酒人啊，我未看。所以去 party 啊，人小弟小弟。所以啊，我是欲揣下看樣有啥個人講大，啊，雖然講 OK 大 Crowne Plaza 是佇好佇方便，我嘛成日看咯。特別我問題是我到可能我是早起就到啊就，啊個啊，maybe 啊個，我看到一定 flight 我是想一點幾到的就啱咯。這若是講是較早到的，有可能我個10點幾11點我就到啊就。然後較時時我就掉掉嘛，我垃圾就掉掉。較時咧我就無插啊，我就自己到佇我到的 terminal。Actually 我會使早起個嘛，我會使行掉我會駕火過去 terminal 啊，袂自擺 terminal 2 彼個 luggage service 卡。無無無，特別 terminal 1 佮 terminal 3 有開。嚇。特別有 luggage service 欸，特別啊，D1 佮去 D2 啊，本是一個，本是快遠一個咯。特別你落遠本毋是佇新加坡去 JB 的遠嘛？是啦，特別愛行條 building 啦，building 條三跤的這個啊。嚇，三跤人嘅。三跤哦。特別你啊，trolley 伊塞的 trolley 嘛。阿 John，我做咩都特別定勢，做咩事你會驚？我家己一人按呢五尺爾，三跤四跤我本也 trolley 會欸，這個快翻的你知，快翻的，我就熟解。無，我欲知講伊，如果這我驚啥物？我關是 LA，LA 你出去外口的時啊，伊三萬山的款的，你知哦？有點食佢哋會塞打塞過咧，萬山開單啊，款的我驚啊，搖啊！ LA 無聲，伊出來是 LA 個 slope 的，起 slope 的，啊。所以新加坡是真正真正真正。若講按呢款，你甘願去去這個了啦。比較 tourist C C H C B H hotel 啥物來？茶米粉。反正可以吹的。茶米粉 hotel 啦。面咯，就死人面啊！唔係，我愛去。我成講係咪新的 hotel 叫做 C B H hotel 啦？佢講 Aerotel 啊，所以 Aerotel 是較便宜是毋是？874塊。好啦，ringgit ringgit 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 啦，ringgit 874塊。欸，你計之後我聽起來，我 feel 到佢哋都應該誠好的。欸，特別 Aerotel 吼，你特別清氣色嚟色嚟嘅。你特別特別慢慢行咯，because 伊本是點點。無愛啊。伊直接付咧。哎呀，啊，啲若是我付來講，我本是有驚，但是講我付來講吼，我第驚我是佇到新加坡外口的 airport 那咯，第驚。係咯，是咯。不無問題本啊，若是你若早到的話，這個無大事的啦。新加坡才細爾。了了，我是講我特別較早，我是按呢款咯，我若是講大安 airport 來講，我目睭一開起來，我就是行出去就是很 check in 的嘛。對。我我哋我哋台台北就是那個爽呢。若是我是阿 John，我是無蹛 hotel 咧，我是去咧 lounge 一我唔是想，當叫我備你知，because 我 luggage 未 check in 嘅時候我備。誒，特別嘛，你嘛你你唔要緊咯，你嘛實去實去 D1 咯。 Like 你實去 D1 嘅 storage 出邊嘅 store 啦。我是舉我 luggage 我我卡，我舉我卡係啲我 luggage 邊。無，because 伊愛出去嘅事嘛。嚇。伊會去倒落，伊會去倒落。我都出，我都有一個 event 到底 sit down 位，所以我未想講夾掉我 luggage 出去。係啦，that's why。啊， drop 你 luggage。對，所以我個未 check in 嘛，頭頭上我係食好個就係好就咱 reconfirm 就無是我是希望實講我係趁去啊嗬，一頭誒等陣個這頭家毋是彼個啊，共你報告物件講啊，Crowne Plaza Hotel is in D3. Oh, it's next to Jewel, not D2. 哦，所以若是講我去 D2，若是我困我到佇啊 Crowne Plaza 位困嚇。Oh, there's storage in D3 and D1. Oh, okay, okay. 嘛，just have storage 啦，你叫哦，Crowne ，Crown，你是講 Crowne Plaza 是到佇 D3，但係我一頭到我馬來西亞 flight 到新加 Air Asia 誒 Air Asia 到佗落嚇，啊到加里博 Air Asia 到底到是是佗落 D1 啊，D1。 So 我就是到到 D1 的時，我一頭坐 bus，毋知啦。Anyhow，我等下看伊 respond 我共人講，我到底到 D 到 airport 的時，Air Asia 到 airport 的時，我一頭舉我的 luggage 去啊 Crowne Plaza 的位，共人講我 check airport check，誒 Air Asia arrival D4，OK。OK，Air Asia arrival D4，我到 D4 時，我有趁坐 somehow train 過去。我 OK，so the reason why I'm asking 是我毋捌到佇新加坡的 check out。I mean immigration 的外面 landside 坐車去無相 terminal 我毋捌啊。Always 我是到佇 air side 位坐車去無相 terminal connecting 嘅啫。所以我毋知講伊 connection 嗬，到底外口會艱苦還是袂艱苦的？到底新加坡。So 我特別到底 D4 的位坐，because of the check out，我就 go through immigration pick up 我 bag，了去坐車過去，not train 哦，shuttle bus，OK，shuttle bus D4 to D3，OK，maybe OK 咯。所以 D4 to D3，了去 Crowne Plaza，Crowne Plaza 啊。concierge 或是 somehow 佢 front desk 講你使毋知會使嗬，你使收我 luggage 我是三點，我三點 check in 的，特別我當伊去 city 有物件做，所以我特別放掉我 luggage 小，共伊講講我倒轉來 event 暗暝暗暗暝時，毋知十點幾十二點時我過來過來 check in 我 hotel，啊睏一暝，還是無答本無法啊啦，還是不要緊啊，叫個人來 party 咯。咪睏啊！ I think 會，有陣時伊有房間，伊予你哦，我較早 check in 嚇，嚇。嗯嗯。欸，我會記三百幾箍，你知哦？Crowne Plaza 攏這看。是啦。你食你曉講了。有有通食 breakfast buffet 嘛？OK。特別我就通去 lounge 食。嘛去 Aerotel 咯，啊無嘛去 Aerotel 呢咯。我去 lounge 食，哎喲！我這兜的是，哎喲，我較較晚時間共人講，這是一兜的 interesting 的 journey，就是有影有有有淡薄物件欲做事，所以反正共人講，OK 啊，別人講的是說我會問問題會了。別人講啦，airport 是欸，半點鐘過啊，按呢款。到底到底 airport 你會記得檳城頂到舊 airport 啊？你會會會，攏就是捌去過舊 airport。哇！舊的 airport 是按怎講？檳城的舊的啦，before 咧，毋毋是毋是 before renovation，到底倒邊你可以看著過的。你佇去時，你新 airport 嘛是去嘛，哈細細間的哈。I think 你毋捌去過，你捌去過咩？半劍啲你細漢。你講你舊 airport 係咧成日茶咧，哦哦，啊較暗暗的嘛，伊伊是伊成個是 outdoor 可能。伊成。哦，我捌去，我捌去，彼個閩南卡貓的，彼個彼個樹頂，right？你70台嘛？對。啊，你捌去過咩？ Of course 啊，這年代我60年代。無半點點喎，半點點我去咩？你80年代九十年代無啦，九十年代是 still 是按呢個。無啦。係啦係啦，90年代 still 是按呢個。無，tapi 毋是，tapi tapi 彼个是上一个 hotel 啊，毋上一個 airport renovated 過呢。我講的毋是，我講的是到佇倒手邊的，無上伊兩層樓呢，一隻價呢。上一個位，上一個位對，陣間當 OK，當今啊，你會看著伊 building 過，你當今咱去新 airport 時候，咱是坐車，咱咪就欲斜斜 turn right 呢 curve right 呢去去頂面咯，對，伊是佇 left hand side，when 你 curve 是是佇 left hand side 邊的，佇 airport 邊 left hand side 的，伊把架砸掉了，哈，哈呢就是舊 airport 來，我會記去送我媽去去旅行的時，寫四年哈。呀，我捌去咯，我細漢時個了，就是彼個 airport 爾嘛。 maybe 也袂啊。啊，阿妹咯，對啊對啊，攏總上少年個，我會記我去的時，別你細漢，我毋知別你6歲7歲那款爾。伊毋是，伊手頂毋是像個閩南家包按呢款的啦，伊是像個伊普通，伊隻細細隻，一隻細爾，一隻細。當今攏看會著過，你飛機到時啊，你會看著彼個 building 過，舊的 airport building。特別我愛講，我 disaster 誒。哈，你 disaster 啥物？我 disaster 誒，特別咧 airport，我特等我囡仔時飛行時候飛 Malaysia，檳城位的，一落我蹛彼個 parking system 下底位。啥物？ 1點鐘你知無？落落啥物？一落我蹛下底彼個飛機 parking 的位啊。哈？你按怎？哦，你行落來飛機啊？你無嘛？伊你會拄會 luxury 會。哦，你家己行出來，你看到底搭咩會行的？啊，落來。你行毋著位啊？docking 位嘛，無，我落去 docking 位，and then 我無舉著我的 stroller 個，我等著我 stroller，and then 彼個。哦。啥物下拄會人是人公司小姐也無，你無 make sure 了，什麼起啊，彼個 gate 位啊，吼，伊就冚咩啊？冚門對無？伊是咩？人放工就走個啦，起去嗰隻。哈！剩我等著我的 stroller，共我抱著我囝。哎喲，這個我起後底是落了，我在行爬樓梯落來，拎掉一個 stroller 對無？你知無？放我幾隻一個 baby bag。去揣揣揣，無人啊！佮了無人，下底佮了白，佮了飛機卡，我看著飛機鏈個，行行行行行行，去揣十三个飛機啊！有人無死？喲，驚死我去啊！點鐘啊！佮你講。哎喲，有熱哦。熱，and then 閣無電話，我無彼個 cell phone 的嘛，我美國轉來嘛，我無 cell phone。你叫咧一個一個吼，and then 我揣著一個 mechanic。伊是伊是伊伊伊中間伊毋是毛毛菇，伊就在講，伊講按怎你蹛這邊的？哎呀，哎，你閣揣一個 baby，你的空中小姐都無 make sure 我 customer 閣了起伊的，閣了予你落落門啊的。哦。所以伊就伊伊嗰時伊是吉隆坡的的飛機場來的，伊是來 check 樣飛機啊，然後 next flight 來是。欲轉啊！ and then 伊未伊無 walkie talkie 就 call 檳城的的 crew 的人，ground crew 哈。哈，所以伊佢就愛舉 cell phone 敲樣的 office。哦，Oh my god！11點哦。哦，disaster！哎喲，驚死哦！哎喲，我本驚流青屎的話，你近擺近擺伊 airport 按呢空的咩？哦，昨暗暝11點的哦。啊啊，十一點了。哦，袂怪無人，若是講 airport 十一點會叫濟人。啊，你講敲咧玻璃門，則無？一敲玻璃門，伊是兩个玻璃門嘛。伊內面人聽袂著的，毋知是無人啊，看無啊，看無物會著，梆梆梆梆梆梆，梆甲手疼，閣爬落來，轉樓梯啫。哦，disaster 哦！喲，驚咯，驚！啊，攏別人話咧 disaster airport，但是欲講下爽的物件，講 lounge 就佇 airport。reverse 咱的 subject 啫。到落 airport 的 lounge 最好去。無聲個了，無聲個了，無人聲個路咧。喂，lounge 啊，哎喲，你話愛 first class 啥物 business class 的人嘛較有趁去。哦，當今檳城嗬，檳城，哎喲，我共你講，我較歡喜呢，我會彼個。阿龍彼邊早起了咩？嚇咯，怎按呢貴？早起了咯。你無你個知啊？6點半咋？六點，阿龍彼邊6點半咧，哦，早起了。我我我我共你講，我呢可去 airport 咧，對啦，lounge 啦，特別呢我是愛家己荷鐳啦，我無成個路啊，啲好料啊。是我我唔是家己著荷鐳，我是我我我學飛機單只貴數，所以要趁嘛想嘛是嘛是 at least 嘛是家己荷鐳嘛。哦，我我去就是家己荷鐳的咯，了我感覺著講，嗯，有按呢款的需要咯，有當時成日講你是坐只只未來啊，吼嚇，你愛 rest 者啦，愛長一者啦，我甘願咯，出淡薄鐳，無物件是現實啊。了你成日講啦，成日講人transit 啦，吼，KLIA 拄本好啦，吼，我本是愛揣位睏的咯，我袂袂成日講坐到 lounge 本的袂袂，特別特別有成日講 hotel 又好啊，是啥物好啊，特別愛睏的。我今日 sorry，我嗰隻問題會問到酒囝還是甲你報者啊？彼个 SIA lounge 啊，彼个 Chris Silver Chris lounge 啊，是到底 terminal 名啊？拄哦。要死啊！你講你你共我講就 chat，你共我講就是啥物啫？Because 是講我個頭個頭錢個愛去，個愛去欲食，我個就去咧 terminal after check in 了。欸，特別彼个 lounge 伊無開。哦，D3，哦 D3 哦，D 特別 D3 have 是彼個大間的哦，我會記大間的。做咩事你不要去坐下邊咧？我就是我，because 我袂。咩？我都欲入去 check in 了，我才會才會去 lounge。對，就是 after check in 的，所以問題是按呢款咯。哦，嗯，D3 have 是 D3 的 lounge 啦，D3 lounge 是彼个新的大間，坐電梯去遐邊仔有咧 screen 都邊的，有是彼一間大間的，抑是無相間來 D3 的。我逐擺去，我去彼一間遮大間的，無論新裝修好的是啥物店啊物，我都毋知。有陣時我去飛機去個新加坡啊，我落落落去落去，逐擺毋知我啥物。哎呀，到時啊，伊到時橋到船頭自然直的啦。橋到船頭自然飛機飛去啊是。特別，咱你去過按呢一个 lounge 啊，到一个 lounge。我毋是講，我毋是講去到遮濟 lounge，哎有本啊，我是 OK，我這我是我欲共你香港講，香港遐就是啊 lounge 到底到底咱頂次咱講過嘛？你講彼个啊 Sapphire 彼个咩啊？Chase Sapphire 的叫咩啊？Sapphire Reserve 啊，Sapphire Reserve 的誒，彼个吼伊有 priority pass 的 lounge access 嘛？了伊的 priority lounge access 咧，伊較伊的伊伊毋是講共了 priority pass 的 lounge 的 access 是相的咋，伊無相對的咋。但是你你 Chase Sapphire 呢，伊是予你第一懸的對，所以你會使去 unlimited time 的，了啊，你會使帶毋知 up to 三个人吼，你參三個人啥物，所以 family 啊物啊，你看你會使去咯。所以所以我去到，頂次我才激心的呢，就是新加坡，毋是新加坡，彼个一樣樣無相 contract 佮彼个 priority pass lounge contract 佮無相的 lounge owner 也有 contract 嘛，所以伊有當時伊的伊的 amount of 啊 lounges 會換，你知？伊毋是講逐逐擺上幾間的啊，伊樣是 contract，若是 renew 無 renew 好時來講有可能袂 access，所以這一个 Plaza Premium Lounge 無 renew 的 contract 啊，所以變做無 Plaza Premium 的的 access 啊，就咧變做檳城無咯，因為檳城的的 lounge 是啊，我去過是。啊，我去過兩間 Cathay Pacific 有一間，伊毋知是啥物 One World 啥物毋知。Cathay Pacific 我坐時我去另外一間，了閣另外一間。是 One World 嚇，One World，One World 伊 lounge 了，伊邊仔一間是 Plaza Premium 來，特別 Plaza Premium 是 Singapore Airlines 是用 Plaza Premium，because 我冇去我去過彼邊，所以伊若是講我飛 local 的 flight，若是講我坐上個啊 Air Asia 來講，我嘛無通 access 咯，因為我毋是飛 business class 嘛。特別 because 我有 Plaza Premium 吼，我啊無，我有彼个 priority pass，我會使去 lounge 就。對啊對啊，嗯。特別是 local 啦，local 會無無咧少，我是看，欸，特別欲欲去新加坡，哈，我去新加坡我會使去較好的呢，新加坡是 inter，欸，特別毋知有，我去新加坡是飛是 international 的嘛，係international 的 lounge 是較好的，啊，我通去彼邊 lounge，sorry，我家己想我家己的行程，等等，哈，啥物？了，if 我你 because 你有坐 business class 嘛，伊我毋是愛坐 business class，得我用啦 apply 係我是感覺得啦，因為你是 apply 你特別能看啦，你就欲共你按參詳看，因為我是呢，若是講你 travel 者來講嗬，我若是講你到底飛檳城嘅時啦，你無毋是坐 business class 本好嗬，若是頭我當今我欲去吉隆坡，我嘛是去坐買 AirAsia 單了咯，我接嘅是 domestic flight，我會使去 Plaza Premium lounge。做我會使去入邊食麵啊，食麵果子啊，食螺絲啊，你食到啉茶，你看了較去會差唔多，欲去飛機時我較去 gate 嚟咯。了，若是我欲去新加坡咧，我欲去新加坡，因為我本是無坐新加坡 Airlines 去新加坡嘛，我坐 AirAsia 去新加坡嘛，特別伊 leave 時就到啲 international 對面來講，我趁去伊 Plaza Premium International 嘅 flight，所以彼邊就較好淡薄。 Because 我尋我驚對嘛，較濟無無得啦。啊，特別你使去 Plaza，你使去彼個特別哦，特別我毋知囡仔，因為囡仔毋知設定幾歲，會使接嘅應該。我就我可看淡薄就在坐無無無，I mean business class 無得予囡仔。嚇，無得。是講你你坐你使若是有 Plaza，OK，我是欲講就是頂到 Plaza Premium 無。走去啊，from 咩 contract，but 你 recently 呢，個一個月前伊人個 rejoin 到對 Plaza Premium 啊，這個啊，毋是 Plaza Premium 個 rejoin 到對 Priority Pass 了，所以變做 Priority Pass 了，當個只有到對 Plaza Premium，所以我去檳城吼，啊是 KL 到你 airport 啦，但是有 Plaza Premium 我就使去啊 lounge，因為有咧毋是 Plaza Premium 會使，但係毋是到你 hotel，毋是到你 airport 有啦，伊上個到啲啊，我頂早是去到你食爽嘅啊。LA 咪是爽本咯，LA L LA actually 我未 LA 是啊，頂當是 Korean Air。 Narita 第一個人講你你爽咧。哎呦呀，我有睇去，特別我我係 Narita 特別毋知去。得你去蝦米蝦米 lounge？係啦，但樟宜是第小啊，共你講，無趁食我唔要緊啊，樟宜啫。嗯。對咯，係咯。按怎講樟宜就食 Because you travel 那久啊，你樟宜就 fresh 啊，refresh 啊，reset。你講菜嘛就對啊。會記夾咩？係咪？你講會記夾咩？樟宜。啊。有通食 replacement 嘅衫。哦，even 你無 replacement 嘅衫，你只去 ref 長過隻，一穿對你垃圾衫本爽啊。 Yeah，我哋delete 過。哎喲，誒，the what is your alternative? Alternative is 不入掉你家己垃圾衫嚟咯，你免樟宜。是啦，你都 already 垃圾，你做咩事過樟宜嘅嘛？喲別，你都無衫黏機機頭毛較鬆去。未，是講愛樟宜。別，冰仔情是大鞋。冰仔情是大鞋。啊對，所以我是 suka 咯，我是 suka，我是 suka 去 lounge 是樟宜咯，我較濟是食食落去放西放西樟宜，抑去飛機。你樟宜啊？你個穿到對上衫咯。我較濟有夾衫換咯，我我的 luggage 我是換底褲加被加衫，我的褲免換不要緊，我的被加內面褲加 T 恤，我較濟是穿 T 恤呢啦。我是去就身軀的。是穿 singlet 咩？我我我入去 bathroom 我睇我我第一是 refresh 嘅。如果講穿 singlet，我是對，因為我穿 singlet，我是飛機，我飛掉時我穿 singlet。了所以我的衫其實講無講真正垃圾，我垃圾是第一個是到佇 L 新加，我我到真 Kansas City 飛過去 LA 吼，了到佇 LA 蹛幾日嘛，所以我 before 我去啊飛機時，我樟宜咧，我都有可能會換衫咯，because 我 all day 都彼邊啊嘛。因為當時吼，你是我去飛機，我無穿著衫嘛，講個成我頭紗頭看咧。 What do you mean？我去飛機吼，我是換做 singlet 加 shorts 嘅就，我到佇飛機時。嚇！你袂冷啊？我做啊！冷咩？你夠做啊？嚇！我穿我 lingerie 出來，我 secret secret 係咩啊？secret recipe 唔是 secret recipe。 Victoria Secret。 Victoria Secret。冇啦，真係是啊！Victor Secret 啊， Secret，我 secret recipe 我穿到攞對 croissant 出來。了我我是按怎啊？啊啊三六三，我是去飛機，我若是真有機會啊，啊，去我去 usually 啦，有當時我是等，有當時我無等了，我就去飛機了啊，火就冚，你說你食物件物件冚火啊嗬，我就去換衫。換做我 singlet 佮我 short，了我就倒轉去睏，我較好睏。because 穿著你長褲啊，了穿你衫閣驚嚼啥物嗬，嘛是較無呢方便咯。你穿著彼個毛毛的 slipper 行出來。伊有 slipper 的嘛，伊予你 slipper 的嘛，嘛穿著 slipper 去就勁咯。伊的真意是彼個啊纜車後壁的 singlet 啊，白色的。你塔票。對啦。了了，我穿我是逐擺是按呢看，我記我轉的是 this last trip 的時候，我分段，because 我食愛睏了吼，我食食都是欲睏了嘛，所以我就猶未，伊猶未啊冚火的時，because 淡薄歹看咯，你穿著 singlet 那款吼，特別我講，欸，我做咩看係怎樣換咧吼？我來到對我 seat 的時，我舉我被單夾掉咯，嘛是上加人袂看著講我穿 singlet 咯。所以 business class 內面穿 singlet 啊。係啦，了我會特別哦，這這 business class 嘛是按呢換衫的。是咩？嗯，睏特別 maybe 人暗冚火啊，較較換啦。冚火啊，就去我是有 usually 有夾衫啦，特別若是講我是我夾衫是 because 我驚我 luggage 碰去，because 我 luggage 捌碰去。所以我 usually 夾，若是講愛到了我流汗了，我看我 luggage 啊個是袂碰去，哈，了我就去換衫。But usually 我是毋敢換，我驚講碰去時，我就欲夾彼衫來穿。啊。特別好，你有彼等陣拍廣告你 chase credit card 呢？你 credit card 哦，若是講你飛機哦，你 luggage 碰去啊，你 Chase Sapphire 伊較懸啦，所以伊點鐘較低啦。伊毋知是4點鐘還是 delay 4點鐘是6點鐘啊？嗬，你都會使去 shopping 嘅。你 shopping 買物件嗬，伊會 reimburse 你的，彼個毋知到價毋知800塊是500塊的。哦，啊，Visa signature 本身是有。對，你著 submit，所以淡薄麻煩啦，你著欲成個 file claim 咯，file claim 啊，你著欲係啊，對，你著欲 proof 講講你的 flight 按怎予人看，你 flight cancel 啥物物件，了啊，了伊個報到對你，才頂到一搭一到就是我共 Bruce 到佇啊 Charleston 的時，我到佇 Charleston 了，我的飛機是2點啦，connecting flight，了。我人的一點的 flight delay，頭一點的 flight delay，delay 啊，閣一啲 extra delay delay 較三擺啊，我袂好 connect to 我的 next flight 啊就，所以我就欲 rebook 了我的 flight 啊，所以我咪是就欲 rebook flight 啊，按怎啊，我就大條嘅做一暝又無 flight，我就欲 next day 共飛就走。哦，我知，哈我欲問你人查某，because 有我會記有一道的是人講。啊，誠濟查某講，伊人暗暝去睏的時，伊人特別透內面衫去睏的。我問這種查某個了，你坐飛機暗暝是你透內內面衫，還是你 unlock 你內面衫？無啦，笑的咩？Of course 無啦。我直接欲問你啦。穿 sport bra 去啦，無骨的啦。哦，OK 無 OK。差位啦，按呢按呢應噶。我只係困困困醒起來時，拎到佇你面度嘅呢，很 stick。我看到你這飛機都袂睏甲入久咧，係啦，飯尿啦，物嘢啦，那個 food service 啦，無一個啦，個。若是講你到佇 business class 你通睏呢？通睏到佇我是袂哇，爽喎 business class。我就是為咗欲通睏啊，我飛 business class 是，because 在通睏才錢。特別我是睏切來。但都是 that's why 係你對我來講是無講只只會睏甲真正晏咯，我是睏是一個。maybe 40分鐘，我目睭哦醒起來者，睏睏分鐘眯者，彼邊眯者，maybe 多多4、5點鐘、6點鐘啦，飛對馬來西亞，特別你是袂想講睏甲平安咧，目睭冚起，醒起來幾若點鐘嘅，我特別頂到我對來時，我睏 almost 9點鐘就，我睏，我 alarm clock 彈，嚇，我 alarm clock 彈咧，我個醒就哦。嘛爽啊！你看一頭睏。睏甲會爽的咩？你是我查某的事，查某的事。啥物件？啥物件？哦，你是講 public area？我會喎。 public area 是啥物？佇飛機內面毋是啊？係啦，飛機內面，我共你講有當時啊，有當時伊飛機袂飛，我就睏了咯，睏到伊落落飛機的時啊，landing 的時會到了喎。我是我個大隻喎。我人個懸大咗，所以吼，若是我就坐掉，我就共你講我 shoulder 吼，我坐到飛機時，我 shoulder 愛你會當到邊仔人，若是講我坐邊仔有人嘅，所以變做吼，我特別按呢，我特別按呢揪掉，揪掉我 shoulder 呢，哈，你想話啦，十幾點鐘我坐，你看我會死哦。對，別你是 direct from 啊，你美國來到新加坡啊，所以到中午是無停嘅，完全嘛十幾點鐘啊，幾哦， 17點鐘， 17。 Yes。對啊。我人是按呢款咯。了有陣時，有陣時上個我坐，我人特到是一佇 Alaska 添油，了伊伊趕落落來，或1點鐘、2點鐘。嚇，予你春卡。伊伊伊說伊啊怎伊扣伊的伊的 cabin 啊伊的 cabin，了伊接你被單 everything，了了人個哋接到邊一停2點鐘。我這道有無像的呢，就是我這道轉的時，我是飛去 go through 日本的，我毋是飛彼個 A350，A350 是 direct 的，我 usually 飛 direct 的。但講我買袂著 confirm 的 flight，所以我硬硬買彼個去日本的咯。是講我去日本，我通食日本餐啦。所以爽啦，日本餐。了如果會使去 lounge 無無無，無通去 lounge，頂上底一點聲，1點鐘呢。哦哦哦，1點鐘啊，1點鐘。按怎你說聲你這個啊？係啦，食個邦國話咧。嗯，食個邦邦配咧。了，伊毋知講咩 mileage 啥物，伊是問我。 but 你人去過，你人去過蝦米 airport 是感覺著第好了咧，新加坡呢？欸，新加坡人坐第好咯。我那啥，我第一次介是新加坡 Airlines 係新誒，個 Silver Kris Lounge。哎呀，當然是無講特別人去 lounge，係面講 airport。哦哦哦，多一個 airport。我啲笑話，其實這 airport is nice 啦，Heathrow is nice，but security 就細咧，security 就得咧。了 Amsterdam OK 咯。我無 suka，我無 suka，誒是係個杜拜，杜拜嘅外口水水嘅。你去在間啊，熱甲半死無 ventilation。哦，是啊。杜拜嘅嚇，杜拜嘅，杜拜伊外口哇水甲半死。伊杜拜啦，特別 airport 誠歹。無，伊 airport 是 OK，你去較在間話，我共你講，你去較在間啊，熱甲半死無 ventilation，伊無鬥 aircon 你蹛 toilet 熱甲半死，你 imagine 啦，你 desert 的位，伊伊翕甲喲，袂真正袂去。我頭一道到夏威夷 airport 啊，我我成個我成個到檳城，啊檳城檳城 72代年代嘅時，叫毛衣啊是啊，毛衣但經無啊，曾經有個 update 啦，哦，update 有無加了個一慢慢一邊一邊 update 哦， I think 毛衣 airport still like that 咯，真是哦。你成個毛衣嗰時嗰時本是按呢個，嗰時按呢個嚇。對對，我會記我去嘅時，誒。你成個檳城嘅咧，70年代啊！係咯，成個檳城。係你係米蘭卡包嘅咯，係你米蘭卡包嘅誒 rooftop 嘅。我講我該上檳城嘅，你爽。我是啦，我是真正捌，我真 suka 新加坡，新加坡的的飛機場，佮新加坡的的的 lounge。對，我講新加坡飛機場，新加坡嗰邊條是真好了。嗰邊條。我人帶嘛是。你講新加坡的咖啡店，咖啡店，你是做 coffee factory 還是咖啡店是？ Tapi tapi 新加坡 airline 新新新加坡的這個是應該是是應該是無聊啦。嗰當時我我閣袂貴喎，空幾年啊是吼，2001年啊是我去過一道了的。記得咯。我個我去 UK 那時啊嘛。哦，你是講飛 through transit 到新加坡來？到新加坡咯，樟宜樟宜。嚇，到樟宜咯。了我個彼暫時就有通看戲啦，有通休息的，通坐出出班咩啊？伊個 facility 啥個就誠好了，彼陣時莫講別路。嗯啊。嗯，是咯。新加坡的 size 都都好啊，伊伊大啦，比無講誠大。伊袂識甲食甲起予來咧，係，you know，你愛去有的 airport 啊，你行甲半死啊，較遠咧，伊伊 one end to the other end，伊袂伊拄拄好爾。我講彼個，所以我講彼個 KLIA 拄啊，吼是真正真正艱苦，真正險的咯。彼個理哦，伊傷遠啊啦，伊伊 terminal 哦，無伊 gate 傷濟了，了袂到。他真長嘅喎，伊個。我行過，我後尾是嚟記，我行過到甲伊尾尾 in the end 呢，我行到我尾跤本尾折去，對啊，小長咧，我行行小長咧，嚇，小對小。欸，我捌聽到，我這個啊，共你報，捌共你講，我捌共讀到呢，佮著就驚。所以吼， D3 D3 是個了啦，Crowne Plaza 參我 Silver Kris Lounge，咁咪是到底 D3 嚇？你你背是 D 係咪貴？啊，你咪是好咯，我咪是到底去，係特別我到底蹛彼个 Crowne Plaza 咧，是我一頭 check in，我 4 hours 是我 check in 了就去 lounge 食咯，suite 咯。特別我到 hotel 所以我免送下咯，聲我點聲，我先送下個去咯。阿 John，我是驚你食傷濟，你老屎爾，because 我規日是放屎的人嘛。無，我食，我都先去先食先，食先啊放屎啊，共去飛機。無，你是 D3 本曉去飛機。哈。哦，你看個了就到內面了嘛。對咯對咯，對，我是 SQ 12號對，去 Narita？新加坡 Narita Narita LA？是講我毋捌去過 Narita 咯，所以我真久毋捌去 Narita 啦。頂到我諗我十幾年啊，無去到 Narita。先新加我實際新加坡 Airlines 去我都毋捌去啊 Narita 了，我較濟是飛啊 direct 嘛，我是共飛 direct flight 嘛。然後啊，頂到是 before that 我是去香港，去香港是兜兩兜本啊。啊，OK 啦，啊。我當其時，我直直想到我 luggage 怎轉了當今。然然後啊，你咧，為話我你去過幾若個 airport，你第一個 airport 是佗一個本新加坡來本啊？啊，樟宜啊，面。係咯，樟宜樟宜 airport 咯。樟宜 airport 我感覺著方便啦，了閣媠啦，了閣物件做。哈，對，了閣有閣有。伊個店啊，吼，本誠濟，就所以有誠濟物件通看。Even 啊，last time 時我會記是 Air Asia 是停 D1 本的嘛，啥是 D 未伊未有 D4 那時啊，所以 Terminal One 吼本是真正濟物件了的喎。 D4 是毋是講家己 check in 啊？這種還是款的？就係 automatic ，low cost carrier 呀，就是特別是 D4。是哦，D4 是 D4 意思是 automated 的，就你家己 check in 啊，你家己 scan 你 luggage 這款是毋是？呢是 low cost carrier 的 terminal 嚟。毋知。了啊，so so 係我去中國咯，中國的 airport 啊，actually 本袂䆀啊，不如。誒，當我冇個想到，哎呀，袂啊，我袂啊，浙江嗰 airport 袂歹。我成日共你講，同埋我的 Bluetooth 無電。哦哦，我愛共你講，啊，我想問你，你會個了係馬是你 from 你 Malaysia 吼，from 去到 Narita，Narita 去到新加坡。因為我翁吼，早早時吼，伊 book through mileage and 一半啦，because 伊去到我是個了佢 whole flight whole trip 是 mileage。 Okay, 100 be no problem because 我 husband 早早時用 mileage from 美國飛過去到Haneda and then 伊用ticket 買 from Haneda 轉去檳城，but 咧American Airline last minute 來 change，伊未 land 到那Haneda land 到 Narita，所以都愛坐 bus 撞到過來那 Haneda 坐 another flight。所以我就是愛共你講，if 你 book separate 啦，家己 book 啦，會可能會發生。其實吼，我 already book 的時，我是共你講，我 already book 的時，我是已經是 book 檳城啊啊 LAX 檳城檳城 LAX，我 already 是 book 了。But 我特別換，because 我特別去一個 event，我共你講新加坡，我特別去一個 event，所以我變做特別揣辦法。欸，我做個半死，我梗係揣著人叫人 cancel 我的 flight 去，你知哦？我伊 because 伊共我講，袂，伊講若是你無坐你的檳城去新加坡的 flight，你規 trip 就 cancel 去，會變做 consider as no show。所以我講無法，我叫伊 cancel 我的 flight，伊講袂喎。那 at the end finally 是應該 cancel 我檳城到新加坡的 flight，所以我當做我到佇新加坡去，因為我欲去一個 event 到佇新加坡的物件。所以 unforeseen 啊，這個無愈加我無愈加知著的消息，所以變做我袂啊，我就欲家己買飛機單去新加坡就係咯。無來講我是無事的。啊，嗰次物件我欲問一个，就是講，OK，so 今了到底24點鐘。哎哦，OK，所以我欲問人共你 book 加，共你啊啊，這個吊住鏡。Let's say 講啊，我講嘅 plan 啦，嗬，就講講我到新加坡，這 S 啊，這 AirAsia Terminal 4 到新加坡是拜五，了我欲出去這 event，所以我就欲出咯，所以我就會 take 我 luggage 共了出去啦。Then 你講 idea 好無好？就是 once 我就出去時，我直頭去我時，但我講去 D3 位 check in，or at least 寄我 bag，了我 book hotel pre-book 我 hotel 到佇 Crowne Plaza 的位，了我出去我 event，after 我寄我 luggage，了了我我就去我 event 轉來了，我一頭是一頭坐車去 D3 咯，啊免坐車去 Crowne Plaza 咯，了到到到啊嘛就出去嘅時，請嘅時，我就一頭行去 D3 check in。了去，然後了就談背咯。啊，你看 idea 好無好？還是攏欲有感覺著？哎呀，免的啦，免到 Crowne Plaza 你大步外口本會使亂嘅 idea 啥物？但我未 check 看 Crowne Plaza 幾鐳我個驚無咧，無 hotel 無法就欲到外口咯，還是欲較早 pre-book 啊？無是 Crowne Plaza 啊，樟宜。哦，IG 啊，Yeah，very expensive 啊！Crowne Plaza，嗯哼，假如啫，expensive 啊，啊，儂我會記300幾箍 book 一暝，頂到是毋是我朋友請我到啊？啊，book now，等我去 book。幾塊是真正貴就，毋是便啊。特別食好， For American 啊，食好啦，是啦，300幾箍，等我看我是幾號？20號，10月啊，20號，10月21號出 book now，one guest best available，看到這裡啊，OK 咯，差無啦，無啊，兩三百幾較好嘅房間，我免講誠好嘅房間，我細細間就會啊，280。阮是貴本啊，呢大幾點鐘，是講但伊攤他咩啊？伊攤好啊，伊攤好啊。Maybe 我免出去咧，早咯。我 after 我 check in 了，because 我 event 是暗暝嘛，所以我會使裝裝一 rest 一下了時間出去。actually 本是 OK 本嘅，我毋是講干焦睏嘅嘛。 Aerodale 是係咪特別咯？都毋知啊，這是 three 哦，不毋是 three，three 是這Aerodale 就淡仔就是講啊 four 啊。If you stay in town, then got to wake up super early. 對本咯，就就驚。啊，save the hassle traveling。我較驚 miss 掉 flight 時，我個了個一對嗬，don't even know if you can make it。 Aerodale Aerodale 800幾 Malaysia 到八百幾是200幾，咪是無偏無偏本啊？是按呢貴咩？是到 D one 咯，到 D one。無偏本哦。你去 check 哦。 OK 我 check 啦，頭先。 OK，我係使。Actually 200幾我我當然是想著，我想著是講是未死後這 episode 就就人 complain 嘅，佮講我 plan 我 trip 嘅。OK 啊，是大家不直接講。OK 啊，反正講完兩點幾鐘，OK，感謝各位聽眾收聽啦，下禮下禮拜過來收聽，變咗好見嘅節目，下禮拜幾個時就好聽啊。OK，拜。頭一擺發生呢？欸，等下無無哦，等我未記開到對彼个 club U U club 好 hot club 彼个，你叫咩？Google Hot 啦，Google Meet。 Google Meet。哦，Google Meet 呀，我咪 Google Hot，我咪 hot，笑無。哎呦死！哈哈哈哈！有啊有啊有啊，join 啊！我對來啊！我招你出來。 Korea。欸，電頭毛就無啦，電頭毛馬路呢，對，一點鐘呢，人講就一點鐘呢，對啦，係啊，咱講就招，咱係袂記就講就招呢咩？係啦，講就就招呢。你愛我，你愛我 repeat 就對怎麼？免免免，等下我會睇看，我會看看伊 recording，我 record 掉，但是講我 recording 有 record 掉咧就免驚。講就是我 recording shit 我 cannot open 喎，媽的雞掰！要緊 download 你特別講過啊。好啦，download from YouTube，但邊都要 edit 咯，個線我就接過。我就是 record，了幾擺咯。I think 我特別換我 recording format 啊，等我等我去喂，OK stop 喂 stop。YouTube 嘅朋友咧，頂一禮拜無看到到這邊嘅訂了啊，這邊啊，這這邊訂是可唔可以啦嚟咯？聽講聽聽，你死！你時第一入正嘅時對同電腦同埋傳啊，同電腦嘅啦，有人啦，OK 啊，拜。